আপনারার সামনে একটা কিচ্ছা কইতাম, কইতাম নি? মুরব্বি আইও, অনো কুন্তা অইতো না, আইও। কিচ্ছা কইতাম, কিচ্ছা কিতা কইতাম? আমরা মুল্লাইন্তর কিচ্ছায়ও জান বাচের না। হাছা না মিছা? এক মেসাব সরল টাইপের ওলি আল্লাহ মানুষ। হুজুর, মেসাব আল্লাহওয়ালি মানুষ, সরল টাইপর। মেসাবের নাম ফালাইছইন বেজুত মোল্লা। কি জাত মোল্লা? বেজুত মোল্লা ডাকইন। যেছাই কয় বেজুত মোল্লার বাড়ি কুনটা, বলে ওইটা। মেসাবর কাম আল্লাহর জিকির। তে কুনু ঘরো ইলা আছে না নি, বেটি চালা, বেটা বেরেল্লা? হ্যাঁ? আচ্ছা, এখন মেসাবের বউ চালাক। বেটি অখন কামো উমো যা ঘরো বইলে অইবো নি, চলতো কিলা? মেসাবে কাম চিনইন নি? না। বেটির ঠেলাও হিরানি যার না। বেটির কথা ঠিক আছে না নি? কামো যাইতা, ফজরের নমাজ পড়িয়া আল বাও, রুয়া লাগাও, ইটা ইসলাম। ঠিক না, ঠিক না? আচ্ছা, ভাই বন্ধুরা আমার, এখন বিবি এক মাস ধরি খালি ঠেলাইন, কামো যাও। আজকু রাইত বিবিয়ে কইন, মেসাবে কইন, কালকু থাকি কামো যাইমু না, চিল্লাইস না। হুজুর ফজরের নমাজ পড়িয়া কুরআন শরীফ রুমাল দি ফেছাইয়া আর বুকর লগে আজাইয়া ফত দিছইন। বিবিয়ে কইন, কুয়াই যাও? বুলি, কামো। বুলে, কামো গেলে ধান ইতায় খাসি আইত্তর। ইতা কিতা নেও? বুলি, চিল্লাইস না, খাইবে নে। রিজেকের মালিক কে? আল্লাহ। মেসাব কুরআন শরীফ লইয়া আর অনো এক টাউনর মসজিদো হামাইয়া কুরআন শরীফ তিলাওয়াত। কুরআন শরীফ তিলাওয়াত সর্বোচ্চ এবাদত, ঠিক কি না? কইও ঠিক। কুরআন শরীফ তিলাওয়াত সর্বোচ্চ এবাদত, ঠিক। মেসাব সারাদিন মসজিদো কুরআন শরীফ তিলাওয়াত, নমাজ, জিকির করিয়া, আসরর নমাজ পড়িয়া কুরআন শরীফ মসজিদো থইয়া আর মেসাব বাড়িত আইছইন। সন্ধ্যার সময় বিবিয়ে জিকাইন মেসাবের বউয়ে, কাম পাইছো? বুলে, আজকু সারাদিন কাম করছি। মাশাআল্লাহ, বেতন হুড়াইছো নি? বুলে, না। যে ঠগিলিবো নু। মেসাবে কইন, ই যে মালিকের কাম ধরছি, এইন ঠগরা মালিক নায়। মালিক কে? বেটিয়ে কইন, নাম কও, মালিকর নাম কিতা কও? বুলে, নাম কইতাম নায়। চিল্লাইস না। দূরো বাউটার ঘরো বাউটা, অনো আইও। কথাটা বুঝাইছি নি? আচ্ছা, প্রতিদিন যাইন আইন মেসাব। মেসাবর কাম কিতা? কুরআন শরীফ তিলাওয়াত, নমাজ, জিকির, তসবি, এবাদত, অউ কাম। এক মাস অইগেছে। আরক দিন রাইত বেটিয়ে জিকাইন, বেতন কুন দিন? প্রতিদিন যে যাও। অনে মেসাবের চউখে দি টপটপাইয়া পানি পড়ে। কাম করছইন নি বেতন? নমাজ পড়লে বেতন আছে নি? কুরআন শরীফ পড়ছইন বেতন আছে নি? টপটপাইয়া চউখের পানি পড়ে। আল্লায় দেখতিরা না নি? আল্লাহর গোলামের চউখের পানি যখন ঝরঝর করে পড়তেছে, আল্লাহ রব্বুল আলামিন ইলহাম করছইন মেসাবরে। অলি আল্লাহ অকলর ইলহাম অয় না নি? বড় বড় বালুচর দেখতে লাগে সাদা, বড় বড় বালুচর দেখতে লাগে সাদা রে, মাঝে মাঝে ঝিলিক মারে জ্বালার উপরে জ্বালা রে। হে মোল্লা, ক বেতন কালকু শুক্রবারে। মোবাইলে যেলা গুরুত গুরুত ডাকে, অইলা মেসাবর কলবের মাঝে ডাক লইছে। কে কইন? কে কইন? আল্লায়। মেসাবে কইন, বেটিরে, বউরে, বেতন কালকু, আর চিল্লাইস না। বুলে, "বস্তা কটা নিতায়?" বুলে, "যটা নেই নিমু, চিল্লাইস না।" ফজরের নমাজ পড়িয়া হুজুর সিমেন্টের বস্তা একটা লইয়া পথ দিলাইছইন। বেটিয়ে কইন, "এক বস্তা নাইতা?" বুলে, "একটাউ, চিল্লাইস না।" আর মেসাব গেরাম পাঁচটি কান্দি কান্দি পথ দিছইন। হর কে را خواهی تو عزت می‌دهی، هر که را خواهی تو ذلت می‌دهی. ও আল্লাহ, তুমি যারে সম্মান দেও, তারে কেউ অসম্মানী করতো পারে না। তুমি যারে অসম্মানী করো, তারে কেউ সম্মান দিতে পারে না। আল্লাহ, আমার বউ বাইচ্চার সামনে বেইজ্জতি থাকি বাঁচাও। একটা মাস আমি আল্লাহ আল্লাহ করি, আল্লাহ, আমার তো কুনু বেতন নাই, কিন্তু আজকু যুদি কুনু কিছু লইয়া যাই না, বেতন বিলের তারিখ, তে বউ বাইচ্চার সামনে চিটিংগো ধরা খাইলিমু। আজকু মেসাবর কান্দন বাড়ছে না কমছে? বাড়ছে। মসজিদের বারিন্দার বস্তা থইয়ার মসজিদে হামাইয়া কান্দিরা। ই মেসাব ইলা নায়, একজনরে গিয়া কইতা, "চাচা, আমারে 1000টা টেকা দেও রে বা", ইতাত নায়। কইলে কার গেছে? কইলে কার গেছে? আল্লার গেছে। আল্লা মুখীদি বারয় না নি? কও, কার গেছে? আল্লার গেছে। বাস। আল্লার গেছে। এখন মেসাব বইয়া, মসজিদো বসিয়া কান্দিরা। জোহরর নমাজ পড়িয়া সব মানুষ গেছইন গি মসজিদ থাকি, আর মেসাব বইয়া কান্দইন। আল্লাহ। এখন অউ টাউনর এক মাজন সাব, কুটিপতি, মাজনের দোকানো 100 জন চাকর কর্মচারী। হুরু মাজনি, অউ বাইচ্চাটার দুইটা, অগুরে দুইটা থাবা দেও। থাবা দেও দুইটা। কথাটা বুঝাইছি নি? মাজন সাবে, মনো রাখি দিন, লামাত। মাজন সাবে হুজুররে খুব মায়া উয়া করইন। ইবায় দোকানেদি গেলে চাও খাবাইন, টেকা 20-25টা দেইন। জোহরর নমাজ পড়িয়া মাজন সাবর পেটো অইলা বিষে ধরছে। ট্যাবলেট টুবলেট কুন্তায় খাবার না। মাজনে খালি, "আল্লাহ, কিতা অইলো?" আখতা মাজনর হুশ অইছে। কইন, "ট্যাবলেট হরাও।" গুল্লে কামাইতো নায়। মেসাব অকলে ওয়াজ করইন না, "صدقة ترد البلاء।" সদকায় বলা দূর অয়। তে আমার কর্মচারী অকল হুনো, বুলে কিতা? বুলে, "বেজুত মুল্লা আইলে 20টা টেকা দিও ক্যাশ থাকি, আর অউ বস্তা থাকি 5 কেজি চাউল দিলাইও।" কতটা মানছে বা? কত বড় মাজার মানছে কতটা? ক টেকা? 20 টেকা। চাউল ক কেজি? 5 কেজি। হাদিস ঠিক আছে না নি? যেমনে মানছে, আধা ঘন্টার ভিতরে মাজন ভালা অইগেছে। কও সুবহানাল্লাহ, কও সুবহানাল্লাহ। তা কুয়ারির উরুতাইন বে সুবহানাল্লাহ কয় না, এমনে এমনে চিল্লাইতায় পারো। কথাটা বুঝাইছি নি? আচ্ছা, এখন মাজন সাব ভালা অইগেছইন তো, বইয়া খাইছইন cigarette, Benson, five five, ভাই নাসিরুদ্দিন কতটা খেঁচা দিছে। অয়। খাইয়া কয়, "এক কাম কইরো কর্মচারী অকল।" বুলে, "কিতা?" মাজন সাব বুলে, "মেসাব আইলে 5 টেকা দিলাইও, চাউল কম নাই।" জাগাত রইছে নি? 20 থাকি 5ও আইছে, চাউল বাদ দিলাইছে। আল্লায় দেখছইন নি? হুনছইন নি? তো মালিক লগে নি? মাজন বেটায় যে 20 থাকি 5ও আইছে, নায় নি? চাউল বাদ দিলাইছে, আল্লাহ লগে আছইন নি? দেখছইন নি? আল্লায় কইলা, "ও গুলামের ঘরর গুলাম, অউ মানলে 20 টেকা, আর অউ 5 কেজি চাউল, অনে আইছস 5ও।" আধা ঘন্টা বাদে আল্লায় 144 লাগাইছইন, 144, 144 ধারা। মাজন বেটা তার গদির মাঝে দোকানো চেং মাছে, গজার মাছে, হউল মাছে, লাটি মাছে যেলা ফালায়, উবা ফাল ফালাইছইন। কে লাগাইছইন? আল্লায়। টাউনের ডাক্তার অকল আইয়া সেলাইন ভর্তিরা বের বেরাইয়া হুইস ভাঙ্গের সেলাইনর। হাজার হাজার মানুষ আইছইন। আল্লাহ, কুটিপতি মাজনগু মরি যায় রে বা, বিপদে বিপদে কামায়। দেখি তো, নায়নি? আচ্ছা, মাতিও না। এখন মাজন বেটা আখতা হুশ অইছে, আখতা হুশ অইছে। হুশ অইয়া মাজন এখন সেলাইন হরাও, ইতায় কামাইতো না, আমি যেতা কই ইতা করো, কামাইবো। বুলে, কউক্কা। বুলে, এক বস্তা চাউল 2 মন, এক বস্তা ময়দা 2 মন, এক বস্তা আটা 2 মন, 12টা বস্তা 24 মন, আল্লার ওয়াস্তে দিয়াও না বেজুত মোল্লার বাড়িত, আল্লাহ মাফ করো। লাগছে নি কারবার? কে লাগাইছইন? অনে মাজন মরবো বালা, যা, মাজন মরবো বালা না লইয়া যাইবা বালা? লও রে বাবা, হকল বস্তা যাইগি তো মাজন মোল্লা, বেজুত মোল্লার বাড়িত। অনে quarter mile first দিছইন, 12 বস্তা লইয়া মাজন বালা অইগেছে। বালা অইয়া দুইও গালে থাপ্পড় মারে, কয়, "আল্লাহ, যতদিন আমি বাঁচমু, ই মোল্লার লগে ঢং করতা নায়, ই মোল্লা বেজুত নায়।" বেজুত না জুইত? বেজুত না জুইত? জুইত। যে গোলামের সম্পর্ক আল্লাহর সাথে জুইত না বেজুইত? জুইত। ভাই বন্ধুরা আমার, বেজুইত। জুইত। যাক, পার্টি করিলাই। পার্টি করিলাই। এখন মেসাবর বাড়িত যা বস্তা উঠছে, মেসাবের বিবিয়ে কইরা, "মাশাআল্লাহ, আমার জামাই যে কারবার করছইন, এক মাসে ক বস্তা? 12 মন, 12 বস্তা 24 মন। ইলা কক মাস করলে sanitary latrine building tight করমু।" আজকু মেসাবর দাম বাড়ছে না কমছে? বাড়ছে। আজকে বাড়ছে। বিছনা উছনা বিছাইয়া রান্না বান্না কইরা আটা উটি কররা। আর বেটিন্তর লগে মাতরা, "বুয়াইজি গো, আমরার ঘরো এইন দেখি আজকু আইন না।" আর ফুরিরে কইতা, "ও জয়তেরা, জয়তেরা।" বুলে, "কিতা আব্বা?" বুলে, "আগুইয়া দেখ বেটি, তোর বাপ আইন না কেনে?" না অইছে। জি অয়। শর্ট। আসরর নমাজ পড়িয়া মানুষ গেছইন মসজিদ তাই, মেসাব বাড়িত আইতা না নি? কিতা লইয়া আইতা? মসজিদের সামনে আছিল বুলাগঞ্জি ফাত্তর, হুরু হুরু এক বস্তা ভরছইন, ভইরা কান্দো লইয়া কান্দি কান্দি ভর দিছইন। পাহাড় কে দরিয়া বানাও, দরিয়া কে পাহাড়, গরিব কে আমির বানা, বাদশা কে লাচার। ডাকাইত কে দরবেশ বানাও, এ তুমারি দান। মরার আগে প্রেমের মরা আমারে বানাও। আগে যদি জানতাম আমি প্রেমের এত জ্বালা, জীবন কাটাইয়া দিতাম নীরব নিরালা। মেসাব কান্দি কান্দি বস্তা লইয়া বাড়িত গিয়া উঠছইন। বেটিয়ে কইন, "আরো বস্তা নাইতে, আগে আইছে 12, আইলো 13।" মেসাবে কান্দো বেটিয়ে টিপা ফালাইছইন বস্তাত। কইন, "আগে 12 বস্তা তো গুটা না, ইটার মাঝে গুটা গুটা কিতা?" মেসাবর চউখেদি পানি পড়ের। কিতা কইতা? বস্তা করে দিয়া লাইনটা বইতাছইন। বেটিয়ে কইন, "ইটা লুকাও কেনে?" বুলে, "ইটা এশার অক্ত। লম্বা টাইম।" মেসাব বইতাছইন। এশার আজান অইছে, বেটি আইছইন বস্তা গইতা, মেসাব বেটিরে কইন, "অজু করিয়া আওগি।" বেটি গেছইন অজু করতা, মেসাব সইজদাত পড়ি গেছইন। সইজদাত পড়িয়া কইন, "ইনদাল ইমতিহানি ইউকরামুর রাজুলু ওয়া ইউহান।" আল্লাহ, পরীক্ষার সময় কেউরে পাস আর কেউরে ফেল দেও। আল্লাহ, আমার বউ বাচ্চার সামনে বেইজ্জতি থাকি বাঁচাও। আল্লাহ, ইচ্ছা করলে আপনে পাত্তররে স্বর্ণ বানাইতায় পারো। বেটি অজু করিয়া আইছইন, আর মেসাব সইজদা থাকি উঠিয়া বস্তা দিয়া করে দি করলা মদন, বুলে, "মারি দিন কটা দি ইটা।" বুলে, "ঢং করবার জাগা অইছে না, পাত্তর কতটা লইয়া কিতার নমুনা ধরছো?" আল্লাহর বান্দি বিসমিল্লাহ কইয়া যখন বস্তার মুখ খুলছে, স্বর্ণের টুকরা অকল উড়িয়া উড়িয়া পড়ন ধরছে। কাদিরে কুদরত দারি করছে কাকি ইয়াকুনি, মুর্দারা জানে তু বখশি জিন্দারা বেজা কুনি।